ఫస్ట్ అనుపప్పుని ఉడకబెట్టాలి. ఉడకబెట్టి అది కొద్దిగా ఉడికిన తర్వాత మనం మక్క గడికనాలు వేసుకొని రుద్దుతా ఉంటే అది ఉడికిపోతుంది. ఉడికిపోయినాక దాంట్లో అదే పిండి మొదలు ఉడకబెట్టినప్పుడు మాధురబాయికి వాతం 10 గ్రామాల నుంచి మహిళలతో ఈ సమావేశం. లేదు, అది ఒకటి ఓపెన్ చేసి జొన్నపిండి లాస్తుంది. మళ్ళీ ఇట్లా చేస్తాం. అయితే ఆవులదే ఎండిపోయినా కాదు, పెండ పిడకలు అంటారు. ఓకే రైట్ రండి ఇక. ವಾತರೂರು ವ್ಯರ್ಥಲಿರ್ ಬೋರೈತೆ ಬಂತರು ಊರು ಸಮದಿರ್ಗಿರೆ వాసిಗೆ వేదికత్ పొరవుదన ప్రత్యేకంగా నేడు మావ బదైతే ఆహార దినోత్సవం అంతయో అది ఆహార దినోత్సవమునకు మరట్ నేడు యువతి పేకిన్కు కాండిర్తే వాచిలురే బట్ మొట్టు సెకండల్ గీతదు వంటకాలు బదైతే మంతంగో ಅವೆಕು ಬದೆನ್ ಬಹನಾಟ ಅಂತಿರು ಇನ್ವಲ್ ಪೇಕಿಂಗ್ వెహవలాత. అదేవిధంగా పేకింగ్కి మీరటు కరితీటికి కరమాతకి మళ్ళీ మీరు డ్రోన్ సొత్తిని అటాంతీటికి అటాంతీటికి సో ಅದು ಬದೈತೆ ಬಾವ ತೊತ್ತಲ್ ವಾತದು అడిసి తినవల్ నేడు కొంతవరకు మీరు కరికి తిట్టించే యువతి పేకిన్నలు ఒకటి అనుకున్నాంతము బారింజకిత్తకే సమయంకి వెళ్ళినాత మా వాతరూరు మా ఊరు మాధవరావు నానల్ వేదికత్ పొరవాయనజే కోరికమంత ఆనే కేనికెను మా గొషిత్తును కేంచుకును బస్కే ప్రోగ్రామ్ ఇంజరే తనై మాకు ఫోన్ గీసుకును మళ్ళీ ఆదికినికెను చెబుతారు. మా ఊరు సర్పంచ్ సాబ్ గుణవంతరావు దాదానికి ప్రత్యేక ధన్యవాదాలు వేసిరే వేదికత్ పొరవ ఆహ్వానించేమంతో. అదేవిధంగా గడల్పల్లి సెక్రటరీ శేఖర్ గిరే వేదిక జయజంగుబాయి ఆదివాసీ మహిళా సంఘం ప్రధాన కార్యదర్శి తనగిరి వేదికత్ పొరవ ఆయనజే కొరుకుంచేమంతో. అదేవిధంగా మండల అధ్యక్షురాలు కోట్నాక యమునబాయి గిరే వేదికత్ పొరవ ఆయనజే కోరెంజన్మంత. అదేవిధంగా పంగడిమాదర గ్రామంలో మా గుమ్రం పార్వతి చినిగిరే వేదికత్ పొరవ ఆయనజరే కోరెంజన్మంత. గిన్నెదరి గ్రామంలో పాత్రం నేతుబాయి ఉప సర్పంచ్ తనగిరే వేదికత్ పొరవ ఆయనజే మా కోరికమంతా. వేదికత మున్నే ఆశనులాత పెద్దలకు సమదిరిగిరే ఉండే బోరె మతెగిరే మా బాయికు వడకవల్లి మతకే వాసికును వడకవచ్చు. చిన్ని వాచిలు వెళ్ళి పార్వతి చిన్ని చల్పగూడ ఆత్రం బొజ్జుబాయిగిరే వేదికత్ పొరవాయనే కోరంజన్మంతా.
గోదుబాయి. अंदगूडत पेंदो रूकुंबाई वेदिका तोरवायना राम राम वर वर आने राजगूड सीताबाई कनक सीताबाई की वेदिका तोरवायने जे गोरे जय जंगुबाई आदिवासी महिला संघम ग्राम सेक्रेटरी రాత్రి యమలతబాయికి వేదిక పొరవాయన చెక్కోరండి. అదేవిధంగా కైర్గూడ గ్రామంలో మా రాయషిడ మా అనసూర్యబాయికి వేదిక పొరవాయన చెక్కోరే జన్మంత. వాతరు పెద్దలకు సమదీర్కునిగిరే మలంజోక రామ్ రామ్ जानते सो अनवेस्ट के प्रति उद्यम पाल पंचुंत माव आती आतर अंब आती तन रेंड गोष्ठी व्यवहरिंचे कोरेंज हनुमंत హలో నా గుడిపేట గ్రామము నాత్రాం అంబుబాయిన वात बाई व्यर्थ बाई कोनको मा ऊर व्यर्थ दादलिरकु समदिरकु नाव राम राम नन्गे बतावे के संजे तोले मराठ पाडोस्ता पंटनुने मराठ इनके नेहार की से मंतर अब पंटंगु मराठ वाट इनके मा आरोग्यमुन मराठे खराब की से मंतर तोले बाई बदे बालेंतायवल मते गिरोने अंदट इनके माकू बलम सेलवा माकिदु तिंडी तिनवा मराठ मतकना तिंडी तिंजी माक इनके हास्पिटल दायनास कहते मराठ बाई गिरे वाले तगा मराठी हास्पिटल के दांतटू मराठी इनके बाई को दादलिर इनके दु मावा विज्जा कजा मावा मरुंग से मंतटू मरुंग वंजरे नागी समदी बाई कुनको दादलिर को कोल्लोंका बाई दादलिर मा कोल्लोंका जरगुस्तारते मराठी इनके बच्चोर चौकोण मावा इदु कार्यक्रम जरगुस्तार मराठू आरोग्य दिनच्चम इनके मावा तिनवाल पंटाता मराठीन कड़सी तिनवडून मराठीन के फेकिनून तोस्चे मंतटू अदु नमनकी अनेजरे नाको बाई खुशीते नन वेक्चे मंतन मा कान करियाना इनके मराठ मराठ विजनून बंद की वाई चूर तेरे वाड़सी मावा रोता पंटा पंडुसाना मराठीन के कापुसकुन वेले किसे मंतटगा मत कवाटा अंतन माकिन के बेमारी जोमे मासे मंता बान के नन जेते मराठी चुमारियाना दादली बाई को मराठी इनके मराठ मावा विजतून रोत मंदम तेरे पंडुसी तीजे मंदन वालों नाकु यादोंदी कोरेंजन मंता समदिर को राम राम वेले वेले धन्यवाद बाई नेंडु मावा अंबावैते बొమ్మి కేడ తిండి పంటలకు ఇవి కొంతోడో మరటు వెళ్ళే ముడి పడిసి మంతాడు అವು సిల్వేస్ వస్తే మరటు సిల్వాడు మరటు అవి కొన్ని వాడిసి పండిసి తిండినే మావ జన్మం ఇంజికును తనవ రెండు గోష్ఠి వేస్తా అంబుబాయిన్కు మలంజోక ధన్యవాదాలకు వేస్చికే ఆనే ఇన్కే మావరు గడలు పెళ్తారు పాటల దాదాలు తనవ రెండు గోష్ఠి వేహనురింజే కోరుకుంచేమంతుంది దాదా తెలపదు దాదా దీర్ఘరాంబా ఇంకే మరటు తొలి పండుస్తాం పంటను మొత్తం మరుగుతాడు మొత్తం మరుగుతే ఇంకే బోత్తి తిండి పంట తింజుకుని మాకు రోగాలకు సంది ఇది దించు బొత్తి మరటు పండు వస్తాయి దించు ఇంకే కేక కాట తిత్తాంకి ఇంకేటా బుచ్చి కేక కాట తిత్తాడు కిరుసు మాట ఏం తిత్తాడు సంది తిట్టాడు मराठ समझी अनुभव भेजताड़ बात इनके डाम पूछी कौन बत्ते अनुभव से ले मावा वाट वाल पंटा तो मात्रा मरुंग मार से ले वाट वालू सामा बाड़ी मक्के जोन्ना समझी मराठ पंटा स्वा पंटा चौकट पंटा से तिल्ला ना ధన్యవాదాలు దాదా మావా పంట మరటి పండు సి తిందన ఇంజికే ఆనే నాటగిరే మీరెటు ఉంది పాటలు మాకు పంచు వ్యవస్థ అంతా పంచుముట్టి అది పంచుముట్టి ద్వారా మా బదైతే మా చంచి భీమాల పండుగ మంత అది పండుగ నేటి విద్య తరాన్ తెరికి అంటే మనకు సమదిరిగిరే మీరేటు మనంతం మొమ్మటి మనంతం బాయి దాదలి రాసి వాడికి సిక్కును
मारपू तरने प्रयत्न की इकड़ समझिरे तरकड़ की दादा बाई की इंत महाबाई को कापू से वेले उसकट इंते दादली दांडे इंते रोइंजे बाई इंता మళ్ళీ దాదలు రావతే బాయికి ఏం చేస్తాకే చేయించి ఇతే మరటికి సందిగ్ధత ఇవిరిగిరే బతలింతే వాడకు సిగియో వాడకోయో ಒಂದು ಆಲೋಚನೆ ಪರೋನ್ ಮಂಜೇಮಂತಟು ಸೊ ವಾಯ್ವಲ್ ಸಾಲ್ದಲ್ತೆ ರುಚು ಮಾರ್ಪು ತರಕಟ್ ಬಾರಿತೆ విజయ్ వల్ సిల్వే సొత్తికే మరట్ సిల్వట్ విజయ బాన్ పుడతాయి మీకు పెద్దలకు ఉంటావా అది మరటు వివరించి మా పేకిన్ కరుసి అనే కితికే ఇన్కే గడల్పల్లి దాదాలు వేస్తపిన मनता मुन्ने बती टावसिल्ले किड्स माटिने लेख बुजवकून टावसिल्ले इनके बोर कुटुंबम पರಂగా मराठे वेहनकी इन वेदिकन पर वेहकड बती कमी अवेकून मेसेज दयार आणि रोत रोप मराठ पांडुसी अवेकन विधानमून वेहकडते अवेकून चोकोट అర్థమాయార్ ఎన్వర్ ఉంది ఆలోచన మాగన్ వాయన కుటుంబమునగానే మార్పు మొదలు వాయన ఎంజరే ఈ సందర్భంగా సందీర్కున్ కోరుకుంచుకే ఆనే ఇన్కే మా लक्ष्मीपुर तलु चिडम भाग्यबाई तनवा आहार दिनोत्सव सार्वभौमाधिकार वेदिकतन गुరించి విహరించకే కోరుకుంచేమంత భాగ్య రామ్ రామ్ దాదాలిర్ రామ్ రామ్ ప్రపంచంన ఆహార దినం ప్రకటిస్తే కాబట్టి మరడిగి జరుపుసేమంత సంతోషం బతలితే మరటు జరుపు మట్టుకే నాకు అనిపిస్తా బతలితే మరడిగిరే అవేకు నడిచి తిందానా మమ్మడు తిత్తం బతి మా బుజ్జవలి తిచ్చిలే తిత్తిడికి ఉంది గోష్ఠి వేహట్రా మీకు ఇది బాన్ అట్వాల్ బాన్ కీవలిన్ వాళ్ళ అవసెల్లే కాబట్టి మీరు టీంకి సంతోషం ఇక వాసి పాల్గొంచేమంతిటు ఓకే బతలితే మిరడ్గిరే యాన్ బాన్ బద్గిర కాము మిరడ్గిరే సంగాయన కాగుతే కరియాంత మిన్వలాయో కాకపోతే మా యాన్ బాన్కి మమ్మడికి సంగాయన ఇత్కా మీంతుంగంతరింజే మిరట పంట మరటిన్కే ప్రతి పంటకు మాకు పండుగమంతా ఫస్ట్ బతల్ ఆకడి సరే ఆకడి వీడంతా ఇంకే తర్వాత నువ్వమంతా సామాన్ భవన్గమంతా ఇన్వాల్వ్ పరిస్థితి వాటంతడికి బాయి ఉంది వేహట్ సామా బోరే ఏ చిత చికున్ వాట దుకంతా బోర్ పండు సందర బతలు స్వయంగా మరాడు పండుస్తా సిల్లే ఇన్కే ఆన్కి ఇవ్వకనే మరటు మావ తిండి పంటలకు మరాడు పండుసి తిత్తేకనే మరా చొకడు మన అంతటిందే నన్ను అనుకుంచేమంతాను మాకు బతలు పంట పెసితే బద్దు పంటకు పండుగమంతా జొన్నకు పేన్కెతు అంతటు కొర్రిన్కు సట్టింగింజే తుంగ అంతటు మక్కె పేన్ కింజే ప్రతి ఉందిత్కు పేన్కు మంత అగమంత ముండే బతాల్ పుడుపుల్కున్కు ఇన్కే దసరమైన వాత పుడుపుల్కు ఇచ్చో రకరకాలకు నా మా పండుగలకునికి దూరమాసేమంతాడు మరటు ఆదివాసులకు ఇతే మూలవాసులకు మరాఠ్ మావా పంట తోడ మా పండుగ ముడిపడిసి మంత బాయికి దాదలి మరాడు గ్రామ వాత మరాడు పంచుముట్టి తగ ఈ విషయాలకు మరాడు చర్చించి మావా తిండి పంటలకు మరాడు వాటిలే చూడన బాయికి దాదలిరిగి నన్ను వేహవాళ్ళు ఇచ్చారే రామ్ రామ్ సమదీర్కు వెళ్ళే ధన్యవాద్ బాయి భాగం కాబట్టి మరటు నిజానికి నేడు వెహకటితే పంట సిల్వేసొతే మరటు సిల్వటు వాటాంతమే ఉచ్చుకుచ్చు వాట్సేమంతట అది తిరిసి మరటు మళ్ళా భవిష్యత్ భావితరాలకు మా బొమ్మి చొగుడు మందనైతే మా బావ అయితే అన్ని రకాల తిండి పంటలకు వాడ్సి పండుసి తింతటో అస్కెన్ బొమ్మికి సారవంతంగా అవికి నా సీర్క్ ద్వారా చొగోడు మన అంతా ఆయనకి కాపుసు వాడితే తాను చచ్చలో పుట్టతల తెరంతటు
సో ಆ ನಾಸಿಕುನು ಭೂಮಿತ ಸಾರವಂತ ಮಿನ್ವಲ್ ಕೋಲ್ಸೊಂದು చేయమంత అది ಕರೆ ಮಾಸೇಸಿರ್ಲೆ ಮಹಾ అయితే ఉండే 10 సార్లకి ఏమన్నా మరటు మా బొమ్మిన ఆల్త వెళ్తా కీకటు ఆ తర్వాత బోరైతే మా ఇంకే కాండికి మంతరే ఉరుకు అది బొమ్మిత మళ్ళీ తిరిసి బతాయి పండుగకి వాళ్ళ పరిస్థితి వంత మళ్ళీ మా బొమ్మినలు మరటు బేగే వలసగా సో వాళ్ళ పరిస్థితులకున మరటి కల్పించు సేమంతాడు కాబట్టి ఇది సభ సందర్భంగా ఉంది మా సందర్కును కోరెంజను స్థానిక తిండి పంటలు బాగైతే మంతము పంటను తప్పకుండా వాటకటింజరే మళ్ళీ ఒక గుర్తు గీసికే పంగడి మాదరతలు పాటలబాయి తనవారెడ్డి గోష్ఠి వడకరించే సత్తుబాయి వడకరించే కోరెంజన్ మనం పాటల దాదాలోరిగే మొత్తం మీద తినకే సంఘం ఆధ్వర్యంలో ప్రపంచ ఆహార దినోత్సవం జరుపుకోవడం జరిగింది. ఇది 10 గ్రామాల నుంచి మహిళలు, పురుషులు అలాగే యువతి యువకులు పాల్గొనడం జరిగింది. ఇందులో భాగంగా మేము పూర్వము ఏదైతే పండించి పంటలు తిన్నామో ఆ పంటల పైన యువతకు విశ్లేషణ చేస్తూ ఆ పంటలు ఎప్పుడు వేస్తారు, అది ఏ టైంలో వేస్తే మనకు పండుతుంది అనే దానిపైన యువతికి విశ్లేషిస్తూ అదేవిధంగా వచ్చిన పంటని ఏ విధంగా వండుకొని తింటారో దానికి కావలసినటువంటి పదార్థాల గురించి యువకులకు విశ్లేషణ చేస్తూ మన తిండి పంటలను తింటూ మన ఆరోగ్యాన్ని కాపాడుకుంటూ వెళ్ళాలన్న ఆలోచనతో ఈరోజు మేము జై జంగుబాయి ఆదివాసీ మహిళా సంఘం ఆధ్వర్యంలో ఈ గ్రామంలో చేయడం జరిగింది. ఈరోజు మహిళలు గర్భిణీలుగా ఉంటే రక్తహీనత తగ్గిపోవటానికి కారణం మనం తీసుకునే తిండి. ఆ తిండి లోపం వల్లే ఈరోజు గర్భిణులకు రక్తహీనత అనేక రకాల సమస్యలతో బాధపడుతూ సరి అయిన కాన్పు కాలేకపోవడానికి కారణమవుతుందని మహిళలకు చెప్పుకుంటూ ఈరోజు ఆహార సార్వభౌమత్వ వేదికను ఏర్పాటు చేయడం జరిగింది. ఈ వేదికలో గ్రామస్తులు, మహిళలు అందరూ పాల్గొని వచ్చే సంవత్సరానికి మనం ఏదైతే పూర్వం పండించి తిన్న తిండి పంటలు ఉన్నాయో ఆ పంటలు వేసుకునేలా ప్రతి ఒక్కరూ పంచు వ్యవస్థలో మాట్లాడుకొని ఈ పంటలను పెంపొందించే విధంగా చేయాలని గ్రామ ప్రజలతో మేము చెప్పుకోవడం జరిగింది. అదేవిధంగా ఈరోజు ప్రపంచంలోనే మహిళలు రక్తహీనతతో బాధపడుతున్నారు, అనేక రోగాల పట్ల గురి అవుతున్నారు అనేది ఈ సందర్భంగా మేము చెప్పుకోవడం జరిగింది. జై ఆదివాసి, జై భూతల్లి. సంధ్య, నేను గడపల్లి నుంచి వచ్చాను. ఈరోజు కొర్లంకలో ప్రపంచ ఆహార దినోత్సవం జరుపుకుంటున్నారు. పూర్వకాలంలో చిరుధాన్యాలు పండించేవాళ్ళు, అవి తిని వాళ్ళు గట్టిగా బలంగా ఉండేవాళ్ళు. ఈ కాలంలో అవి పండిస్తలేవు, వాటి వల్ల అనారోగ్యానికి పాలవుతున్నారు, పండించి తినట్లేదు. దానివల్ల ప్రజలందరూ అనారోగ్యానికి గురవుతున్నారు. మళ్ళీ ఇలా పూర్వకాలంలాగే పండించాలని, అందరూ ఆహారంగా ఉండాలని కోరుకుంటున్నాను. ఇంతటి అందరికీ నమస్కారం. నా పేరు మడాయి మంగావతి, గుడిపేట్. ఈరోజు ప్రపంచ ఆహార దినోత్సవం జరుపుకోవడం జరిగింది కొర్లంక గ్రామంలో. ఇది ఏంటి అంటే పూర్వకాలంలో అన్ని రకాల తిండి పంటలు వేసి పండించుకోవడం జరిగింది. అంటే అప్పుడు చాలా అందరూ ఆరోగ్యంగా ఉండేవాళ్ళు. ఇప్పుడు అవన్నీ తిండి పంటలు కనుమరుగపోవడం వల్ల చాలా ఆరోగ్యానికి గురవుతున్నాము. అప్పుడు మా తాత వాళ్ళు, అమ్మ వాళ్ళు మంచి అన్నం తిండి తినేవాళ్ళు. ఇప్పుడు మాకు కూడా అది దొరకడం లేదు. అదేవిధంగా ఇప్పుడు కూడా అదే మార్పు రావాలని కోరుకుంటూ అందరు పెద్దల్ని కూడా కోరుకుంటూ మార్పు తీసుకురావాలి. ఇప్పుడు మనం మా భూముల్లో మన విత్తనాలు వేసి మందులు లేకుండా మనమే పండించి తింటే అందరం కూడా ఆరోగ్యంగా ఉంటామని కోరుకుంటూ సెలవు తీసుకుంటున్నాను.
samdirku by santosa man kister manta publiku malasi watanki mabayiku dadaliru patel dadiru palleku ibu bijangu motam wat najere kor kunce manteras kete marad wat kate dadalir bayi undi wadsikono malasi pantan lasi ma kandir lasi ma bayi kon lasi ma pegi kon lasi ave kon lasi ita tindi kon ma kita rogal wantangu injere meeting nasi teras kete marad gi wat katu ram samdir नाना आने इनके मावरू కొమరం భీం జిల్లా సర్పంచ్ సంఘం జిల్లా అధ్యక్షులు మడవి గుణవంతరావు దాదాలు గడేల్పల్లి సర్పంచ్ గిరే తనవ రెండు గోష్ఠి మడకన రుంజే కోరుకుంచే మంతం దాదా జ్యోతి చెప్పటాం పంపి దాదాలు వాడికితే మా ఊరికి నేడు తిరియాని మండలపు కొర్లంక గ్రామంనగా ప్రపంచ ఆహార దినోత్సవము జరుపుకోవడం చాలా సంతోషకర విషయం. ఇది ప్రోగ్రాంకు వాతురు పాటలలకు ముఖ్యంగా కొర్లంక బాయిదాలకు పాటలలకు అనే చుట్టుపక్కల గ్రామాలకు సందరికి రామ్ రామ్. నేడు ప్రపంచంలో చూడతకి నేను దాదాపుగా 150 దేశాల నాకు ఇది పండుగ జరుపుతారు. ఇదే భాగంగా నేడు మాధవరావు మమ్మల్ని వ్యక్తపడి తొలి భౌతితాడు ఇంకా భౌతిందని వాళ్ళు విద్యాసరునిగా వారు చాలా చక్కగా వేస్తారు. కాబట్టి ముఖ్యంగా ఈ విషయంగా బాయి దాలితకే దాదానికి బాధ్యతమాన బాయింది బాధ్యతమాన నేను సమాజంగా కాటి పుడతకి నేను రక్తహీనత వెళ్ళగా ఆశ్రమంతైతే కారణం బదులుతకే మరి తినతగా మత్తు పదార్థాలు కాసేమంతాం. కాబట్టి పత్తి వాడసనే మావగిరే చిరుధాన్యాలకి వాడితే మా భావితరాలనగా చొక్కడమనంతటు తొల్లే వేడనగా టమాటంగాయి సాపంగాయి మిర్చంగాయి వాడందరు ఇంకా వాటమందరు బట్టి చాలా తక్కువగా దిశమంటారు. బౌతే మావంగు ఆర్గానిక్ పంటను మటు ఎంకరేజ్ కిందడు అసలు సమాజంగా మాట సమృద్ధిగా ఉంది ఆరోగ్యంగా మనంత వెచ్చరే. ఇది వేదికతను అలంకరిస్తే మావ కమలబాయింకు అని రాధాబాయింకు అని తన టీం సమృద్ధిరే మంచి ధన్యవాదాలు వెచ్చరే. కొంచెం గట్టిగా చెప్పడా అని చెప్పి కోరుకుంటేమంటాను. భారతకే సమాజంగా బాయి తెగని చులకన దిశ అంతా ಅದು ಬಾಯಿನ ಬದಲಾವಣೆ ದಾಲಿ ಅಂತ ಹಿಂಗೆ ನನಗೆ దాదనే దాలి సోంగ వాకిట ఇంత నేను ఉంది సమాజంలో సగభాగం నేను మహిళలు కాబట్టి నేను వాస్తవంగా ఇది మెదవులు కాయి సందరి నేడు బోర్తే రాజకీయ నాయకులు మంత్రులు సందరికి ఇది నేను ప్రోగ్రామ్ కియానా బతి నేడు ఊరు బోర్కి నేను ఆది గీవకనే నేడు బాయి గీత దగ్గర చాలా సంతోషకరమైన విషయం వేచ్చరే. ఇది ప్రపంచ ఆహార దినోత్సవం వాళ్ళు 1945 గుర్తిస్తారు. 1945 గుర్తించుకుని నేడు దాదాపుగా 150 దేశాలనాగా నేను ఆహార దినోత్సవం జరుపుతారు. కాబట్టి నేనుంది మరి మానవుల పుట్టినకే పుట్టినరోజు ఇంతడు సాధనకే సాధ దినం ఇంతడు భక్తి తెలంగాణ వాతే తెలంగాణ దినం ఇంతడు నేను అదేవిధంగా నేడు మరి తిండికి దినం మందని ఆలోచన ఐక్యరాజ్య సమితికి నేను దాదాపుగా 250 దేశాలకు మీరికి సిగును తిండి తాగి నేను బదులుతుంది ఆరోగ్యంగా మనానితకి తిండికి ఉంది డే మందని దేశంలో నేడు అక్టోబర్ 16 నేడు యావత్ ప్రపంచంలో తాకు చేయమంటారు. కాబట్టి ఈ ప్రోగ్రామ్కి నేను కమలబాయి తరపున మళ్ళీ నేను హామీ బదలిసింతకే ఇది దాదాపుగా మండల్ మొత్తం కవర్ ఆనల్గిరే మళ్ళీ నెక్స్ట్ చూడడానికి కోరుకుంచేమంటారు. భారతకే బాయికి ఆదరణ తాకన నేను చాలా చక్కగా అనిపించేమంత నేను పంగడి మారుతాలు వాతాం గడల్పేలాయి గిన్నెదారి గుడిపేట అయి నేను మోయినగా అయి కైరుగూడ లక్ష్మీపూర్తలకి వాతాము ఈయన మన యూనిటీ మందన ఆదివాసులకి తగే నాకుంది పాట పాడతాం బాయికు పాడతాగని అర్థం అంత తిండిది మొత్తం అదినేటి జల్ జంగల్ జమీన్ కోసం కుమ్రమ్మి పోరాడతా పాట దగ్గరే మంత నేను భూమి పాజించే పాట పాడతాను ఏర్ పాజించే పాట పాడతాను నేను మావ తిండి పాజించే పాట పాడతాను. కాబట్టి మా ఆదివాసి చరిత్రగా నేను బగగిలిప్పి మనం కేవలం మావ పాటను రూపతగా మనంతా. కాబట్టి నేను బహుతే బాయి మంతంగా నేను పాటను మరువకనే నేను దండడి విషయంలో మరువకనే నేను సమాజంలో మటు ఏకైక మందికును వాయువుల తరంలో మటు యూనిటీ మంది ఆదివాసుల సంస్కృతి సాంప్రదాయాలను కాపాడలే వెళ్ళే సందరిగిరే బాయిదాలు మున్నే మంది వెచ్చకే సీత అవకాశం ముగించే చేయింది వెచ్చే ముగించే బంధం. నేను కొర్లంక గ్రామంనగా మా బదైతే టీం మంతయో ఆ టీం వాసికును పాటల దాదంతోడో వడక్సి ఇది కార్ಯಕ್ರಮమును ఈయనకి కొము మీవ నాటే బరోర్ కార్యకర్తను మటు
గతంన పోతాము 3 సార్లకు మున్నే. సో తానుగా మీ గ్రామంనగా ఆ కార్యకర్త వలన మీరటు మీ గ్రామము ఉంది ఆసి అనేక సమస్యలు కొనుకొరో పోరాటం కీసి మీవా సహజ వనరులను విరటు కాపాడుకుంచకే మీ గ్రామముకు ఉంది పొరలు తత్తారు. కాబట్టి ఇది పొరడును నేడు ఇగటల్ స్టార్ట్కి అన్న దాదా ఇంచుకును మొమ్మటు పాటల దాదన హామీ చికును ఇది గ్రామం నగా మొమ్మటు ఇది ప్రోగ్రామ్ ఇన్వలు నిర్వహించుతాము. తన దాదలగిరే ఈ గటించుకును దాదలు ఇర్తాము మళ్ళీ నాట్నూరు వాడ్సికును ఆయనతో ఇది ప్రోగ్రామ్ ఉండే మీకు ఇద్దరు ఇంక ఇది కార్యవై తమ రోత్ అవుతాం మరటి వాతురు వెరుతురు. సో ఇది కార్యక్రమమును ఉద్దేశించి దాదనకు తమ నాటిన లెక్క అని తన రోత తన కార్వైకి తప్పిన 2 గోష్ఠి వేర్చికును ఇది ఆహార దినమును గురించి వేర్చి కార్యక్రమము దాదల అనంతరం ముగించుకోమిజరే మా ఊరు పాటల దాదలు ఆలిస్ దాదలగిరే 2 గోష్ఠింగు వెహనురింజరే కోరెంజన్ దాదలు ఇంక ఓనై కార్యక్రమం కాబట్టి ఓరే ఆఖరి వెహనురింజరే ఇచ్చోం కేస్త పజ తనవా సందేశం బతలు బాయారు మోటు ఓన్గట్టలు ఉండే కేంచుకును ఉండేనేండు ఇది గ్రామమున మార్పు జరుగుతుంది. మా గ్రామాలకు నగిన ఉండే మార్పు మోటు బాన్ తరకము ఉండే బాన్కి ఊరాంగి సలహా సూచనలకు ఏతుకము ఇంజరించి మాకు వెళ్ళే కోరిక అంత దాదా. సో అదేని ఉద్దేశించి నేను 2 గోష్ఠి వడకితే ముగించుకటు ఇది కార్యక్రమము అని హలో సమదేర్ తుడూరు డగం దాదలి బాయికు సమదేర్ రామ్ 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 ಇದಕ್ಕೆ ಮೊತ್ತಲಿದ್ದಕ್ಕೆ ಮರಟು ಇವನ್ಗೆ ಪಡನ ಬತ್ತ ವಿಜಯವಂతంగా మా విజయను జరద ఉచు తెరే వాడుకుందన ఇన్మల్ నా కోరికమంత జర తెరే ఇంక పతితున్ జర కమ్మికి విజయను వాడుకుందన ఇదే కోరికమంత ఇక్కడ రామ్ ನಮ್ಮಟು ಈಗ ಬರೋರು ಕಾರ್ಯಕರ್ತ ಮಾರ್ತಿನ್ ವಲ್ ಮಂತರು ಓನ್ ಆಧ್ವರ್ಯಂನೆ నేడు ಅಂಟಿ ಗಿನೆದರಿ ಮೀಟಿಂಗ್ ನಾಗಿರೆ ಜೈ ಜಂಗುಬಾಯಿ ಆದಿವಾಸಿ ಮಹಿಳಾ ಸಂಘಂ ಇಂಜೆ ಮಾಕುಂದಿ ಮಂತ ಆ ಸಂಘಂನ నేను కౌన్సిల్ మెంబర్కు ఆతాం బాయికు ఆ బాయికు మారుతి వేస్తద్ విధానమును పీసి ఇక కొంతమంది బాయికి వాడుతాము. సో ప్రతి ఉంది మావ భారిత గ్రామాలకు కంటే ఇది గ్రామం నగా కాపుస్కి వాటంతరే దాంతో పాటు ఇక మా మున్నెమంతా వేదికతగా అన్ని రకాల తిండి పంటలు గిరే ఊరు పండుసికున్ ఊరు తింటే కొంత ఊరికి అవసరం మేరకు ఓమంతే. సో మరటిగిరే మాకి బయచొక్కున్నాం భూమిమంతా మరటి మూడలు కాపుసే ఊరు సేమంతాడు. సో అది ఉంది ఈ రకం పంట వాళ్ళ వార్షికను ఇంతకు ముందే డాక్టర్ మంతోర్ మామునే తన వేహ్తదేని కౌతాడిగిరే ఆలోచన తాగి తరకటు. సో ఈయన మామున్నే మరటికి తదే మామూని సొడిస్తేకే ఇంక వాయువల ఫీడింగ్ మరటి బతలు అందించి కట్టిన వల్లే పెద్ద సవాల్గా మారారు వాయువలు ఈ రోజులనగా. సో అదేం సాటి మా రాధబాయిగిరి ఇంక తెచ్చివాత తాన ఇంక ముగింపు కార్యక్రమం విహరించే పాటలే బాయ్ యూత్ పేకి యూత్ మా ఊరు పేకూరు సందిర్కు రామ్ రామ్ మొమ్మటు ಇದು కొర్లంగ గ్రామంనగా మా పాటల దాదలు 3 రోజుకు వాస్తాం కొర్లంక వాతికే పాటల దాదలు మాకు ఇక ఇన్ని మా తిండి పంటల గురించి దొసుకోమింతము ఇది ఏరియతగా వారి రూపమంతా బతాయి డిస్టర్బ్ మనం బతాయి ప్రశాంతంగా మనంతా కాబట్టి ఇక ఇస్తే సరే ఇది పాటలకి ఇస్తారు మన ఇంత బాయికుని వాసి భారీ ఇచ్చో ఈ కార్యక్రమాలకు మరాఠ జరుపు సంతటితే మరాఠ వెళ్ళే ఉండే బేకేసుడి సేమంతాడు లబ్బరు పెరకిదే ఆత వాసేమంతా కాబట్టి ఖచ్చితంగా మార్పు మరడు వాయనైతే బాయికిన కానమంతా బాయి బిజ్జపియన ఓటికి పెసితే దాదాలు హనిగిరి క్యా జాంతారు బతి మరాఠే కాపుస్ పడిన ప్యాకెట్ పీసి చెచ్చే బెచ్చే చాంచిన హొత్తటి మామయ్య మార్పు వాయో इनके मम्मा टर्ची तो बुझवली मिरेड़ गिरे जरा से मम्मा वेस्ता बता वेस्ता इन वकने मराठू దిహాంతే మహాగా నిరిసి వాడు మున్నే దాకటు ఈ బిజ్జంతో సహా తోసేమంతం బోదెలాంగి మీరు బోదెలు మీరు కూడా తింతిటై బోదెలాంటి సావయ్యి కిరుసుమాటి మాధవరావు డాక్టరు ధీర పాటల దాదా దాని వాతను మా దొరతలు నీవనాట వేలే
ಕೇಂಜ್ ಬಲ್ತೆ ಕೇಂಜ್ ನೀವು ನನ್ನ ಬೇಸ್ತ ಕೇಂಜ್ ಅದು ಜುಲ್ಲು ದೀರ ವಡಕ ಕಡಪ ಜೈ ಮಲ್ಲ ಇತ್ತೆ ಮರಟು ಮಾಟಿ ಗಡ್ಡಗು ತೊಲ್ಲೆತುರು ಕಾರಿ ಮಾಟಿ ಬತ್ತಲ್ ತಿಂತೆ ಕೆಹಕ ಮಾಟಿ ಕಿರುಸು ಮಾಟಿಗೂ ಆಗ ಕೇಳತ ಪುಳಿಸಿ ಅವು ಉಸ್ಚಿಕುನು ತಿತ್ತಕ್ಕೆ ಅಸ್ಕೆಡ್ರು ತೊಲೆತು ಗುಲ್ ಗಟ್ಟಿಗೆ ಮತ್ತೇರೆ ಇನ್ಕಿಗೆ ಮಂತ ಮಾತರಿ ಬಾಯಿ సూపర్ మంతా ఇంకే మాడు కొత్తది కాంసి ఇవాడు ఆతాలు తిండి తించేయమంటాడు హోటల్తో దాంటాడు బద్దు బజ్జీ సమోసా అవ్వ ఇవి చొక్కొట అంత ఇంత దరిద్రం తిండి తించి మరటి నాసేయమంటాడు కాబట్టి ఆతను మరటు భారీ సొతేగిరే ఉండి పండుగ పాలు వేసి తించి వరడు బతి ఆత హోటల్ దరిద్రం తిండి తించి బేమరి తరమటు ఇనికి మరటు జొన్న ఏదైనా ఇవి సడ ఇన్కే సేవట జొన్న ఏదైనాకి జాగా ఇర్చిలోట ఆతు ముంగుడలు కాపుసే దరిద్రం కాపుసే అది బెందల వాత బత్త జాతి గత్తెర వాత వాసి మాకు ఇంక వెళ్ళే పరిశాన్ కీసేమంతా దయకీసి తిండి తరసో మన ఎక్కువ ముగ్గు చూపు చూడనా ఇంక మాధవ డాక్టర్ అయితే మొత్తం వేస్తారు వాటర్ రూపంగా వేస్తారు ఈయన వేస్తాం మళ్ళీ సర్పంచ్ సాబ్ సందిరు మావ జీవన్ లాసి మరటు చొక్కడు మందనైతే హాస్పిటల్ సొన్వాక్ని బంద్ కట్టిత్తేకే మామ పండుస్తాం పంట తిత్తేకే మాకు ರೋಗಲ್ಗಿರಿ ಆಯೋ ತಕ್ಕೋ ಬಂದಂತ ಮರ ಸೋಬತ್ತು ಬಿಸ್ಕಟ್ ಅಸ್ಕೆ ತೊಲೆ ಮೈಲ ತತ್ತೆಗೆ ಪೇಂದ ಮೈಲ ತತ್ತೆ ಇನ್ನು ತೊಡ್ದ ವಾಳತೆ ಸುಟ್ಕಿಂದು ಬೇಮರಿ ಇನ್ಕಿ ನಿಮ್ಮ ಪೇಂದಕ್ಕೆ ಲಪ್ಪಾಗಿ ಆತಿ ಬತ್ತಾಗಿ ಇಂತಿಗೆ ವಾಂತಿ ಪೇಂದನ್ ಕಾಲ್ ಕರವಲ್ಲೇ ಬೀಜ ತರ ಅಂತಿ ಈಕೆ ಬೀಜ ತುಂಬ ಬೇಕೆ ಕೀಂತಾರೆ ಪೇಂದಾಗ ಚಂಚು ಭೀಮಲ ತರ ಅಂತಾರೆ ಮಕ್ಕೆ ಬೀಜ ತರ ಅಂತೆ ಜಾಟ ಬೀಜ ಸಮದಿರೆ ತರ ಅಂತೆ ಮಕ್ಕೆ ಅಂತೆ ಪೋರಯ್ಯದು ಆಡ್ಸಿ ತಿಂತೀರೋ ಬೇಗೇನು ಗುಡ್ಡಿ ತೆಗೀರ ಅಂತೀರ ತರ ಮಾಡಿದೆ ಚಂಚು ಭೀಮನ ದಾದಲ್ಲಿ ತರ ಅಂತೀರಿ ಮತ್ತು ಭಾರಿ ವಾಟರು ಇನ್ವಲ್ಲ ಅದುಂది దాదలిరికి జరసి ఆలోచించి బాయికి దాదలి మరటు ఖచ్చితంగా మినికెడు కాడెడుకుని మరటు తిండి పంటలకు గురించి మరటు మార్పు తరానే దాన్ని వేస్ట్ చేయమంతాను సందీర్కు రామ్ రామ్